హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్ తెలుగు ఎక్స్పెరిమెంట్ విత్ జీవి. ఈరోజు ఎక్స్పెరిమెంట్ వచ్చేసి లేజర్ సెక్యూరిటీ అలా అయితే చేయబోతున్నాం. దీన్ని ఆల్రెడీ నేను వీడియో చేసిన, డిలీట్ అయిపోయింది. మీకు చూపిస్తుంది ఒక నిమిషం. మొత్తం షోల్డింగ్ కూడా చేసేసిన, దాన్ని వీడియో అయితే డిలీట్ అయిపోయింది. చూపిస్తే ఒకసారి మీకు. ఇదే వచ్చేసి ఇదే అన్నమాట. అండ్ ఇది వచ్చేసి సింపుల్ సర్క్యూట్. అండ్ ఇది బ్లాక్ కలర్ది రెసిస్టర్ BC547 రెసిస్టర్ అన్నమాట. చూడొచ్చు మీరు. దీని బదులు మీరు BC548 కూడా యూజ్ చేయొచ్చు. ఇది వచ్చేసి బజర్ అన్నమాట. అండ్ ఇక్కడ చూసినట్లయితే ఇది 100K రెసిస్టర్. ఇది ఉల్టా చూపిస్తుంది ఒక నిమిషం. అండ్ ఇది LDR సెన్సర్ అన్నమాట. దానికి నేను ఇచ్చింగ్ చూపించిన, అది లైట్ పడంగానే మీకు మోగుతూనే ఉంటుంది, అంత పవర్ఫుల్ అది. అందుకే నేను అది తీసేసాను, చీకటి ఉండాలి దానికి. అండ్ ఇప్పుడు కనెక్షన్ అయితే తీసేద్దాం. కనెక్షన్ వచ్చేసి ఇప్పుడు ఇది ఉంది కదా BC547, దీనికి ఫస్ట్ టర్మినల్ అండ్ సెకండ్ టర్మినల్కి 100K రెసిస్టర్ అయితే పెట్టాలి. 100K రెసిస్టర్ అన్నమాట. ఎలక్ట్రానిక్ షాప్లో అయితే దొరుకుతుంది. స్విచ్ అన్నమాట. దీనికి మైనసే, మైనస్ ప్లస్ ఉండదు. మైనస్కి దీనికి కనెక్ట్ చేసుకొని అది పెట్టేయాలి. అండ్ ఈ సెకండ్ థర్డ్ దానికి LDR సెన్సార్ అయితే పెట్టేయాలి. LDR సెన్సార్ ఉల్టా పెట్టినా ఏం కాదు, నేను ఉల్టానే పెట్టుకున్నా. అండ్ మైక్ వచ్చేసి ఇట్లా పెట్టాలన్నమాట. ఇక్కడ థర్డ్ దానికి కాదు, ఓకే థర్డ్ దానికి కాదు, ఫస్ట్ దానికి పెట్టాలి. ఓకే ఫ్రెండ్స్, ఇప్పుడు ఫస్ట్ దానికి అయితే పెట్టాలి. మైనస్, ఇది ప్లస్, ఇది మైనస్ అన్నమాట. ఇప్పుడు నేనైతే 9V అయితే పెట్టాలి. ఎగ్జాంపుల్గా చూసి ఒక్క నిమిషం. ఇదైతే అడాప్టర్ అన్నమాట 9Vది. నా దగ్గర అయితే HW బ్యాటరీ లేదు, మీరు HW కూడా వేసుకోవచ్చు, కొనాలి HW బ్యాటరీ. ఇది ప్లస్ వచ్చేసి గ్రీన్ కలిపేద్దాం. వైట్ వచ్చేసి మైనస్ అన్నమాట. ఓకే ఫ్రెండ్స్, కనెక్షన్ అయితే ఇచ్చేసిన. చూడండి, అది రేవా చూసిపోతుంది. నాకు పిచ్చిలేస్తుంది ఇది, అందుకే పెద్దలు చెప్తారు సోలింగ్ మిషన్ యూజ్ చేయాలని. అది మొత్తం రిస్క్ పని, అది వేడి కావాలని మొత్తం కష్టం. ఇప్పుడు దీన్ని తెంపేసుకుందాం. దీన్ని తీయాలంటే ఇది ఒకటి తిప్పేద్దాం మెల్లగా. స్విచ్ అయితే ఆన్ చేసేద్దాం ఫ్రెండ్స్. స్విచ్, మీరు సౌండ్ వినొచ్చు బజర్ది. చూడండి ఎంత గట్టిగా వస్తుందో. మీరు LDR సెన్సర్ని అయితే ముట్టుకోవద్దు, అది కట్ వస్తుంది వాయిస్. ఇది మోగుతుంది కదా. ఇప్పుడు లేజర్ లైట్ అయితే తీసుకుంటా. లేజర్ లైట్ చూడండి, బ్యాటరీకి అయితే కనెక్ట్ చేసిన. నేను దీన్ని 60 రూపీస్ లేజర్ లైట్ అయితే పీకిన. ఇప్పుడు దీన్ని కనెక్షన్ ఇచ్చి చూడొచ్చు మీరు, ఇక్కడ చూడొచ్చు మీరు. ఇప్పుడు ఆఫ్ అయిపోయింది. ఆన్, ఆఫ్, ఆన్. ఇక్కడ పెట్టినా కూడా వస్తుంది చూడండి. ఇక్కడ చూడొచ్చు మోగుతూనే ఉంది కదా. నా చేయి పెడతా, ఆఫ్, ఆన్, ఆఫ్, ఆన్, ఆఫ్, ఆన్. చూడొచ్చు మంచిగా మోగుతూ ఉంది. అయితే దీన్ని ఆఫ్ చేసేద్దాం. కొంచెం లూజ్ కనెక్షన్ ఉందన్నమాట, టైట్ చేసుకోవాలి. ఒక టెస్టింగ్ అయితే అయిపోయింది. ఇప్పుడు కనెక్షన్ చూపిస్తుంది ఇంకొకసారి, మళ్ళా మర్చిపోతారు. ఈ బ్లాక్ కలర్ది వచ్చేసి BC547 గుర్తుపెట్టుకోండి. ఇది 100K రెసిస్టర్. ఇది బజర్, మైక్, ఇది LDR సెన్సర్. ఇంకా స్విచ్ ఇక్కడ కనెక్షన్ వచ్చినట్టయితే ఇది మైనస్ బజర్, ఇక్కడ ఫస్ట్ పెట్టుకోవాలి. అండ్ LDR సెన్సర్కి సెకండ్ థర్డ్ టర్మినల్స్కి అయితే పెట్టేస్తారు. థర్డ్ టర్మినల్కి వచ్చేసి మైనస్ స్విచ్ అయితే కనెక్ట్ చేసుకోవాలి. మైక్ వచ్చేసి ప్లస్ అన్నమాట, ఇక్కడ లాస్ట్ కనెక్ట్ చేసుకోవాలి మైనస్ మైక్.
బజార్. అండ్ పార్ట్ 2 వీడియో కోసం వీడియోని అయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. పార్ట్ 2 కూడా వీడియో వచ్చేసి కామెంట్ చేయండి.